ނަމާދުގެ ވަޤުތުތައް. މާތް ﷲ ރުއްސުންލެއްވި ޖާބިރު ބުނު ޢަބްދުﷲގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ އިރު މެދުން ފިލި ހިނދު އެކަލޭގެފާނު މެންދުރު ނަމާދު ކުރެއްވިއޭ. ދެން ޢަޞުރު ނަމާދު ވަގުތު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ ކޮންމެ އެއްޗެއްގެ ހިޔަނި އެ އެއްޗެއްގެ ދިގުމިނާ އެއްވަރުވީ ހިނދު އެކަލޭގެފާނު ޢަޞުރު ނަމާދު ކުރެއްވިއޭ. ދެން މަޣުރިބު ވަގުތު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ އިރު އޮއްސުނު ހިނދު އެކަލޭގެފާނު މަޣުރިބް ނަމާދު ކުރެއްވިއޭ. ދެން ޢިޝާ ވަގުތު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ ރަތްވިލާ އޮއްސުނު ހިނދު އެކަލޭގެފާނު ޢިޝާ ނަމާދު ކުރެއްވިއޭ. ދެން ފަތިސް ވަގުތު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ ފަޖުރުގެ އަލިކަން ފާޅުވީ ހިނދު އެކަލޭގެފާނު ފަތިސް ނަމާދު ކުރެއްވިއޭ. ދެން އަނެއް ދުވަހު މެންދުރު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ ކޮންމެ އެއްޗެއްގެ ހިޔަނި އެ އެއްޗެއްގެ ދިގުމިނާ އެއްވަރުވީ ހިނދު އެކަލޭގެފާނު މެންދުރު ނަމާދު ކުރެއްވިއޭ. ދެން ޢަޞުރު ނަމާދު ވަގުތު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ ކޮންމެ އެއްޗެއްގެ ހިޔަނި އެ އެއްޗެއްގެ ދިގުމިނުގެ ދެގުނަޔާ އެއްވަރުވީ ހިނދު އެކަލޭގެފާނު ޢަޞުރު ނަމާދު ކުރެއްވިއޭ. ދެން މަޣުރިބް ވަގުތުގަ އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގަތީ ދެދުވަހުވެސް އެއްވަގުތެއްގައޭ. ދެން ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި ނުވަތަ ތިންބައިކުޅަ އެއްބައި ވޭތުވީ ހިނދު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގަތޭ. ފަހެ އެކަލޭގެފާނު އެ ވަގުތު ޢިޝާ ނަމާދު ކުރެއްވިއޭ. ދެން ފަތިހު ވަރަށް ބޮޑަށް އަލިވީ ހިނދު އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ދެންނެވިއޭ، ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ފަހެ އެކަލޭގެފާނު ފަތިސް ނަމާދު ކުރެއްވިއޭ. ދެން ޖިބްރީލްގެފާނު ދެންނެވިއޭ، ކޮންމެ ނަމާދެއްގެ ދެ ވަގުތުގެ ދެމެދުގަ އެވަނީ އެ ނަމާދުގެ ވަގުތެއް. رواه أحمد والنسائي والترمذي. ފަހެ މާތް ﷲ ރުއްސުންލެއްވި އަނަސްގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ފިނި ގަދަ ދުވަހެއްނަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދު އަވަސް ކުރައްވައޭ. އަދި ހޫނު ގަދަ ދުވަހެއްނަމަ އެކަލޭގެފާނު މެންދުރު ނަމާދު ލަސް ކުރައްވައޭ. رواه البخاري. ޢަޞުރު ނަމާދު ވަގުތު ފެށެނީ އިރު މެދުން ފިލާ ވަގުތު އިންނަ ހިޔަނިކޮޅު ނުލާ އެއްޗެއްގެ ހިޔަނި އޭގެ ދިގުމިނާ އެއްވަރުވާ ވަގުތުން. އަދި އޭގެ ހިޔަނި އޭގެ ދެ ގުނަޔާ އެއްވަރުވަންދެން. އެބަހީ އިރު ރަތްވެއްޖައުމާ ހަމަޔަށް ޢަޞުރު ނަމާދު ވަގުތު ދެމިގެންވޭ. ދެން އެ ވަގުތުން ފެށިގެން އިރު އޮއްސުމާ ދެމެދު އެ އޮންނަ ވަގުތުކޮޅު ދަންނައޭ. އެއީ އެ ވަގުތުގަ ޢަޞުރު ނަމާދު ކުރުން މަކުރޫހަ ވަގުތެއް. އަދި އެ ވަގުތަކީ ﷲ އަށް ޒިކުރު ކުރުމަށް ކަނޑައެޅިގެންވާ ވަގުތެކޭ. ޟަރޫރީ ޙާލަތެއް ދިމާވެގެން މެނުވީ ޢަޞުރު ނަމާދު އިރު އޮއްސުމާ ހަމަޔަށް ފަސްކޮށްގެން ނުވާނެ. އެފަދަ ޙާލަތެއް ދިމާވެއްޖެ މީހާ އެ ވަގުތު ޢަޞުރު ނަމާދު ކުރިޔަސް އޭނާގެ ކިބައިން ފުދޭނެ. މިސާލަކަށް ދަތުރުވެރިޔަކު ދަތުރުން އާދެވުނީ އެ ވަގުތު ކަމުގަ ވާނަމަ، އެއީ އޭނާޔަށް ދިމާވި އެފަދަ ޙާލަތެކޭ. އަދި އެއްވެސް ޢުޛުރެއް ނެތި އެ ވަގުތާ ހަމަޔަށް ޢަޞުރު ނަމާދު ފަސްކުރުމަކީ މުނާފިޤުންގެ ޢަމަލެއްކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ. تلك صلاة المنافق يجلس يرقب الشمس حتى إذا كانت بين قرني الشيطان قام فنقرها أربعا لا يذكر الله فيها إلا قليلا. رواه مسلم. މާނައީ، އެއީ މުނާފިޤު މީހާގެ ނަމާދެއް. އޭނާ އިރަށް ބަލަބަލާ އިނދޭ. ޝައިޠާނާގެ ދެ ދަޅުގެ ދެމެދަށް އިރު ވަންނަ ހިނދު، އެބަހީ ހުޅަނގު ފަރާތު އުދަރެހުގަ އިރު ޖެހޭ ހިނދު، ތެދުވެ އަވަސް އަވަހަށް ހަތަރު ރަކުޢަތް ކޮށްލައޭ. އަދި އެ ހަތަރު ރަކުޢަތުގަ ވަރަށް މަދުން މެނުވީ އޭނާ ﷲ އަށް ޒިކުރެއްވެސް ނުކުރޭ. މަޣުރިބް ނަމާދު ވަގުތު ފެށެނީ އިރު އޮއްސޭ ވަގުތުން. އަދި ރަތްވިލާ އޮއްސިއްޖައުމަށް ދާންދެން އެ ވަގުތު ދެމިގެންވޭ. ފަހެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ނަމާދުތަކުގެ ވަގުތުތައް ބަޔާންކޮށްދެއްވި ޙަދީޘްގަ ދެ ދުވަހުވެސް މަޣްރިބް ނަމާދު ކުރެއްވީ އެއްވަގުތެއްގަ. އެއީ އިރު އޮއްސުނު ވަގުތު. އެ ޙަދީޘް ދަލީލު ކުރަނީ މަޣްރިބް ނަމާދު އަވަސްކޮށް، ފުރަތަމަ ވަގުތުގަ ކުރުން މުސްތަޙައްބުވެގެންވާކަން. ޢިޝާ ނަމާދު ވަގުތު ފެށެނީ ރަތްވިލާ އޮއްސުމުން، އަދި ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި ވޭތިވުމާ ހަމަޔަށް ނުވަތަ ތިންބައިކުޅަ އެއްބައި ވޭތިވުމާ ހަމަޔަށް އެ ވަގުތު ދެމިގެންވޭ. ޢިޝާ ނަމާދުގެ ޖަމާޢަތް އެ ނަމާދުގެ އިޚްތިޔާރީ ފަހު ވަގުތަށް އެ ބަހީ ރޭގަނޑުގެ ތިންބައިކުޅަ އެއްބަޔާ ހަމަޔަށް ނުވަތަ ދެބައިކުޅަ އެއްބަޔާ ހަމަޔަށް ފަސްކުރުން މުސްތަޙައްބުވެގެންވޭ. މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަމަނާ ވިދާޅުވި، އެއްރެޔަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢިޝާ ނަމާދު ފަސް ކުރެއްވިއޭ. އެއީ ރޭގަނޑުގެ ބޮޑު ބައެއް ވޭތުވެއްޖެއުމަށް ދާންދެނެ. އަދި މިސްކިތުގަ ތިއްބެވި ބޭފުޅުންނަށް އަވަހާރަފުޅު ލެއްޕެވިއްޖެއުމަށް ދާންދެނެ. ދެން އެކަލޭގެފާނު ނިކުމެ ވަޑައިގެން އެ ބޭކަލުންނާގެން ޢިޝާ ނަމާދު ކުރެއްވިއޭ. އަދި ޙަދީޘް ކުރެއްވިއޭ. ތިމަންކަލޭގެފާނުގެ އުއްމަތަށް އުނދަގޫ ނުވާނެނަމަ، މިއީ މި ނަމާދުގެ ވަގުތެއް. رواه مسلم والنسائي. އަދި ޢިޝާ ނަމާދުގެ ކުރިން ނިދުމާ އެ ނަމާދުގެ ފަހުން އެއްވެސް ފައިދާއެއް ނުވާ ވާހަކަތަކުގަ މަޝްޣޫލު ވުމަކީ މަކްރޫހަ ދެ ކަންތައް. ފަތިސް ނަމާދު ވަގުތު ފެށެނީ ފަޖުރު ޞާދިގުގެ އަލިކަން ފާޅުވާ ވަގުތުން. އަދި އިރު އަރަންދެން އެ ވަގުތު ދެމިގެންވޭ. ފަހެ އަނދިރިކަން ހުއްޓާ ފަތިސް ނަމާދު ފެށުން މުސްތަޙައްބުވެގެންވޭ. އަދި އަލިވަންދެން ނަމާދު ދިގުކުރުން ވެސް މުސްތަޙައްބުވެގެންވޭ. އެއީ އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ސާބިތުވާތީ. ދަންނައޭ، ފަތިސް ނަމާދު ފިޔަވާ އެހެން ކޮންމެ ނަމާދެއްގެ ވަގުތު އެ ނަމާދުގެ ޟަރޫރީ ވަގުތާއެކު އަނެއް ނަމާދުގެ ވަގުތާ ހަމަޔަށް ދެމިގެންވޭ. ދެން ފަހެ ފަތިސް ނަމާދުގެ ވަގުތު ދެމިގެންވަނީ އިރު އެރުމާ ހަމަޔަށް. އަދި މެންދުރު ނަމާދާ ހަމަޔަށް އެ ވަގުތު ދެމިގެން ނުވާކަމަށް ހުރިހާ ޢިލްމުވެރިން އިޖްމާޢުވެވަޑައިގެންފަވޭ. ނަމާދުގެ ވަގުތު ފާއިތުވަންދެން އެ ނަމާދު ނުކޮށް ހުރެވުމަށް ޢުޒުރަކަށް ބެލެވޭ ކަންތައްތައް. އެއީ ނިދުމާ ހަނދާން ނެތުން. ފަހެ ނަމާދު ނުކޮށް ނިދިއްޖެނަމަ، ހޭލެވޭއިރަށް އެ ނަމާދު ކުރަން ޖެހޭނެ. އެއީ އޭނާޔަށް އެ ނަމާދުގެ ވަގުތު. އެއީ ކޮންމެ ވަގުތެއްކަމުގަ ވިޔަސްމެ. އަދި ހަނދާން ނެތިއްޖެނަމަ، ހަނދާން ވާއިރަށް އެ ނަމާދު ކުރަން ޖެހޭނެ. އެއީ އޭނާޔަށް އެ ނަމާދުގެ ވަގުތު. އެއީ ކޮންމެ ވަގުތެއްކަމުގަ ވިޔަސްމެ. އެކަމުގެ ދަލީލަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަންނަނިވި ޙަދީޘް ބަސްފުޅު. إذا نسي أحدكم صلاة أو نام عنها فليصلها إذا ذكرها. رواه النسائي والترمذي وصححه الألباني. މާނައީ، ތިޔަބައިމީހުންކުރެ މީހަކު ނަމާދެއް ހަނދާން ނެތިއްޖެނަމަ، ނުވަތަ ނަމާދެއް ނުކޮށް ނިދިއްޖެނަމަ، ފަހެ ހަނދާން ވާހިނދު އެ ނަމާދު ކުރާ ހުށިކަމެއް. ނަމާދުކުރުން ނަހީ ކުރެވިގެންވާ ވަގުތުތައް. ފަތިސް ނަމާދު ކުރުމަށްފަހު އިރު އަރައިފުމަށް ދާންދެން އެ ދެމެދުގަ ނަމާދެއް ކުރުން މަނާވެގެންވޭ. އަދި އިރު އަރާހިނދު ނަމާދު ކުރުން މަނާވެގެންވޭ. އެއީ ތީރެއްގެ މިންވަރަށް އިރު އަރައިފުމަށް ދާންދެން، އަދި އިރު މެދު ޖެހޭ ހިނދު ނަމާދު ކުރުން މަނާވެގެންވޭ. އެއީ އިރު މެދުން ފިލައިފުމަށް ދާންދެން. އަދި ޢަޞުރު ނަމާދު ކުރުމަށްފަހު އިރު އޮއްސިއްޖެއުމަށް ދާންދެން އެ ދެމެދުގަ ނަމާދު ކުރުން މަނާވެގެންވޭ. ބަޔާންވެ އެ ދިޔަ ވަގުތުތަކުގަ ނަމާދު ކުރުން މަނާވެގެންވާ ކަމަށް ދަލީލުތައް ޢާއްމުވެގެންވޭ. އެހެން ނަމަވެސް، އެ ވަގުތުތަކުގަ ބައެއް ނަމާދު ކުރެވިދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. ޝަރުޢީ ޢުޒުރެއްގެ ސަބަބުން ފާއިތުވާ ނަމާދު އެ ވަގުތުތަކުގަ ކުރެވޭނެ. އަދި ސަބަބެއްވާ ކޮންމެ ނަމާދެއް އެ ވަގުތުތަކުގަ ކުރެވޭނެ. މިސާލަކަށް، ތަޙިއްޔަތުލް މަސްޖިދުގެ ދެ ރަކުޢަތާ، ވުޟޫގެ ދެ ރަކުޢަތް ފަދަ ނަމާދުތައް. ފަރުޟު ނަމާދަށް ޤަމަތްދޭން ފެށުމުން ސުންނަތް ނަމާދު ކުރުން ހުއްދަވެގެން ނުވޭ. އަދި ސުންނަތް ނަމާދެއް ކުރަން ހުއްޓާ ޤަމަތް ދިންކަމުގަ ވިޔަސް، އޭނާޔަށް ޖެހޭނީ ސުންނަތް ނަމާދު ދޫކޮށްލާފަ ފަރުޟު ނަމާދުގަ ބައިވެރިވާން. ބަންގިޔާ ޤަމަތް. ބަންގިޔަކީ އިސްލާމް ދީނުގެ ޝިޢާރެއް. މަދު ލަފްޒުތަކަކުން ޢަޤީދާގެ މައްސަލަތައް ޝާމިލް ކުރަނިވި ނިދާއެއް. ފެށިފާވަނީ ﷲގެ ކިބްރިޔާވަންތަކަން ބަޔާންކުރުމުން، ނިމިފާވަނީ އެކަލާނގެ އެއްކައުވަންތަކަން ބަޔާންކުރުމުން. ފަހެ ނަމާދަށް ބަންގި ގޮވުމަކީ ވާޖިބު ކަމެއް. މާތް ﷲ ރުއްސުންލެއްވި މާލިކް ބުނު ޙުވައިރިޘްގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، އަހަރެމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ. إذا حضرت الصلاة فليؤذن لكم أحدكم وليؤمكم أكبركم. رواه البخاري ومسلم. މާނައީ، ނަމާދު ވަގުތު ޙާޟިރުވާ ހިނދު، ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކު ތިޔަބައިމީހުންނަށްޓަކާ ނަމާދަށް ބަންގި ދޭހުށިކަމެއް، އަދި ތިޔަބައިމީހުންކުރެ އެންމެ ބޮޑު މީހާ ތިޔަބައިމީހުންގެ އިމާމަކަށް ވާހުށިކަމެއް. ބަންގި ގޮވަން ޖެހޭނީ ނަމާދުގެ ފުރަތަމަ ވަގުތުގަ، އަވަސްކޮށްގެން ނުވާނެ، އަދި ލަސްކޮށްގެން ވެސް ނުވާނެ. ބަންގި ދިނުމަށް ފަހު މިސްކިތުގަ އިންނަ މީހާ ޢުޒުރެއް ދިމާވެގެން މެނުވީ، ނުވަތަ އެނބުރި އައުމަށް ޢަޒުމްކޮށްފާ މެނުވީ މިސްކިތުން ނުކުމެގެން ނުވާނެ. ބަންގި ދޭ މީހާ ޤަމަތްދިނުން މުސްތަޙައްބުވެގެންވޭ، ވާޖިބެއް ނޫން. އެހެން މީހަކު ޤަމަތްދިނަސް ފުދޭނެ. ނިދިފާވާ މީހާ ނަމާދު ވަގުތު ފާއިތުވުމަށް ފަހު ހޭލެވިއްޖެނަމަ، އެ ނަމާދަށް ބަންގި ދިނުން މުސްތަޙައްބުވެގެންވޭ. އެއް ނަމާދަށްވުރެ ގިނަ ނަމާދު ފާއިތުވީނަމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމައެކަނި ފުރަތަމަ ނަމާދަށް ބަންގި ދިނުމަށް. ދެން އެހެން ނަމާދުތަކަށް ހަމައެކަނި ޤަމަތް ދިނުމަށް. ނަމާދު ނިމޭ ފަހުން މިސްކިތަށް ވަދެވޭ މީހާ އޭނާ އެދޭނަމަ ބަންގި ދޭށޭ. އަދި ނޭދޭނަމަ ބަންގި ނުދިނަސް މައްސަލައެއް ނެތޭ. ފަހެ ނަމާދުގެ އަސްލު ބަންގިއަށް ފަހު ބަންގިދޭ މީހުން ބަންގި ދޭނީ މިސްކިތުގަ ތިބޭ އެހެން މީހުންނަށް އުނދަގޫ ނުވާވަރަށް އަޑު މަޑުކޮށޭ. އަންހެންވެރިން ގޭގަ ނަމާދު ކުރާއިރު، އެ ކަނބަލުންނަށް އެންމެ ހެޔޮވެގެން ވަނީ ބަންގި ނުގޮވުން. އަދި ޤަމަތްވެސް ނުދިނުން. އެހެނީ ހަމަ ކަށަވަރުން އެ ކަނބަލުންގެ އަޑަކީވެސް ޢައުރައެއް. އެހެން ނަމަވެސް އެ ކަނބަލުންނަށް އެކަން ކުރުން ޙަރާމްވެގެންނެއް ނުވޭ. އަދި ކިއެއްތަ ހުއްދަވެގެންވޭ. އެކަމަކު އަޑު މަޑުކޮށޭ. ދެން ފަހެ ބަންގީގެ ކައިފިއްޔަތު ދަންނައޭ. ބަންގީގެ ތިން ކައިފިއްޔަތެއް ވާރިދުވެގެން އައިސްފަވޭ. އެ ތިން ކައިފިއްޔަތު ބަޔާންވެގެން މިވަނީ. އެކެއް. الله أكبر. ހަތަރު ފަހަރު. أشهد أن لا إله إلا الله. ދެ ފަހަރު. أشهد أن محمدا رسول الله. ދެ ފަހަރު. حي على الصلاة. ދެ ފަހަރު. حي على الفلاح. ދެ ފަހަރު. الله أكبر. ދެ ފަހަރު. لا إله إلا الله. އެއްފަހަރު. އޭރުން ވާނީ 15 ކަލިމަ. ދެވަނަ ކައިފިއްޔަތު. الله أكبر. ހަތަރު ފަހަރު ކިޔުމަށްފަހު، ދެ ޝަހާދަތުން ކޮންމެ ޝަހާދަތެއް ދެ ފަހަރު އަޑު މަޑުކޮށް ކިޔާނީ. ދެން އަލުން ދެ ޝަހާދަތުން ކޮންމެ ޝަހާދަތެއް ދެ ފަހަރު އަޑު ހަރުކޮށް ކިޔާނީ. ދެން حي على الصلاة. ދެ ފަހަރު. حي على الفلاح. ދެ ފަހަރު. الله أكبر. ދެ ފަހަރު. لا إله إلا الله. އެއްފަހަރު ކިޔާނީ. އޭރުން ވާނީ 19 ކަލިމަ. ތިންވަނަ ކައިފިއްޔަތު. الله أكبر. ދެ ފަހަރު. أشهد أن لا إله إلا الله. ދެ ފަހަރު. أشهد أن محمدا رسول الله. ދެ ފަހަރު. އަލުން ވެސް. أشهد أن لا إله إلا الله. ދެ ފަހަރު. أشهد أن محمدا رسول الله. ދެ ފަހަރު. حي على الصلاة. ދެ ފަހަރު. حي على الفلاح. ދެ ފަހަރު. الله أكبر. ދެ ފަހަރު. لا إله إلا الله. އެއްފަހަރު. އޭރުން ވާނީ 17 ކަލިމަ. ދެން ފަހެ ފަތިސް ނަމާދުގެ ބަންގީގާ ނަމަ، حي على الفلاح. ދެ ފަހަރު ކިޔުމަށްފަހު، الصلاة خير من النوم. ނިދުމަށްވުރެ ނަމާދު ހެޔޮވެގެންވޭ، ދެ ފަހަރު ކިޔުން ޝަރުޢުވެގެންވޭ. ޤަމަތުގެ ދެ ކައިފިއްޔަތެއް ވާރިދުވެގެން އައިސްފަވޭ. އެ ދެ ކައިފިއްޔަތު ބަޔާންވެގެން އެވަނީ. އެކެއް. الله أكبر. ހަތަރު ފަހަރު. أشهد أن لا إله إلا الله. ދެ ފަހަރު. أشهد أن محمدا رسول الله. ދެ ފަހަރު. حي على الصلاة. ދެ ފަހަރު. حي على الفلاح. ދެ ފަހަރު. قد قامت الصلاة. ދެ ފަހަރު. الله أكبر. ދެ ފަހަރު. لا إله إلا الله. އެއްފަހަރު. އޭރުން ވާނީ 17 ކަލިމަ. ޤަމަތުގެ ދެވަނަ ކައިފިއްޔަތު. الله أكبر. ދެ ފަހަރު. أشهد أن لا إله إلا الله. އެއްފަހަރު. أشهد أن محمدا رسول الله. އެއްފަހަރު. حي على الصلاة. އެއްފަހަރު. حي على الفلاح. އެއްފަހަރު. قد قامت الصلاة. ދެ ފަހަރު. الله أكبر. ދެ ފަހަރު. لا إله إلا الله. އެއްފަހަރު. އޭރުން ވާނީ 11 ކަލިމަ. ބަންގީގެ އަޑު އިވޭ މީހުން ބަންގިއަށް އިޖާބަ ދިނުން. ބަންގީގެ އަޑު އިވޭ ކޮންމެ މީހަކު ބަންގި ދޭ މީހާ ކިޔާ ކަލިމަތައް އޭނާގެ ފަހަތުން ހަމަ އެގޮތަށް ކިޔުން މުސްތަޙައްބުވެގެންވޭ. އެއީ، حي على الصلاة. އަދި حي على الفلاح. މި ދެ ކަލިމަ ފިޔަވާ. މި ދެ ކަލިމައިގެ ބަދަލުގާ ކިޔާނީ، لا حول ولا قوة إلا بالله. ހެޔޮކަމެއް ކުރުމުގެ ބާރެއްވެސް، އަދި ނުބައިކަމަކުން ސަލާމަތްވުމުގެ ބާރެއްވެސް ﷲ ގެ ޙަޟުރަތުން މެނުވީ ނުވެއޭ. މި ކަލިމަ. ފަހެ ބަންގީގެ އަޑު އިވޭ ހަމަ ކޮންމެ މީހަކު ބަންގިއަށް ޖަވާބު ދިނުން މުސްތަޙައްބުވެގެންވޭ. އެއީ ވުޟޫ ނެތް މީހަކު ކަމުގާ ވިޔަސް، ޖުނުބުވެރިޔަކު ކަމުގާ ވިޔަސް، ޙައިޟުވެރިޔަކު ކަމުގާ ވިޔަސް، ނިފާސްވެރިޔަކު ކަމުގާ ވިޔަސް، ބޮޑު މީހަކު ކަމުގާ ވިޔަސް، އަދި ކުޑަކުއްޖަކު ކަމުގާ ވިޔަސްމެ. މި ކަމުން އިސްތިސްނާވެގެންވާ ބަޔަކީ، ނަމާދެއް ކުރަން ހުންނަ މީހާޔާ، ފާޚާނާގާ އިންނަ މީހާޔާ، އަނބިމީހާގެ ގާތުގަ އެއްދާން ކުރަން އޮންނަ މީހާއޭ. ފަހެ ޤުރުއާން ކިޔަވަން އިންނަ މީހާ، ބަންގީގެ އަޑު އިވުމުން، ބަންގިއަށް ޖަވާބު ދިނުމަށްޓަކާ ޤުރުއާން ކިޔެވުން ހުއްޓާލަން ޖެހޭނެ. އަދި ފިލާވަޅެއް ކިޔަން އިންނަ މީހާވެސް ހަމަ އެފަދަ. އަދި ބަންގި ދޭ ވަގުތު މިސްކިތަށް ވަންނަ މީހާ ބަންގި ނިމެންދެން ބަންގިއަށް ޖަވާބު ދިނުމަށްޓަކާ ސުންނަތެއް ކުރަން ނުފަށާ ހުރުން މުސްތަޙައްބުވެގެންވޭ. ދެން ފަހެ ބަންގި ދޭ މީހާ ބަންގި ދީ ނިމޭ ހިނދު އޭނާޔާ ބަންގީގެ އަޑު އެހި މީހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން މުސްތަޙައްބުވެގެންވޭ. އެއީ މިފަދައިން ކިޔުން. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رواه البخاري. މާނައީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ! އިބްރާހީމްގެފާނާ އިބްރާހީމްގެފާނުގެ އާލުންގެ މައްޗަށް އިބަ ﷲ ޞަލަވާތްލެއްވި ފަދައިން، މުޙައްމަދުގެފާނާ މުޙައްމަދުގެފާނުގެ އާލުންގެ މައްޗަށް ވެސް ޞަލަވާތް ލައްވާނދޭވެ. ހަމަ ކަށަވަރުން އިބަ ﷲ އީ ހުރިހާ ޙަމްދު ތަޢުރީފަކާ ހުރިހާ މާތްކަމެއް ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ! އިބްރާހީމްގެފާނާ އިބްރާހީމްގެފާނުގެ އާލުންގެ މައްޗަށް ބަރަކާތްލެއްވި ފަދައިން، މުޙައްމަދުގެފާނާ މުޙައްމަދުގެފާނުގެ އާލުންގެ މައްޗަށް ވެސް ބަރަކާތްލައްވާނދޭ. ހަމަ ކަށަވަރުން އިބަ ﷲ އީ ހުރިހާ ޙަމްދަކާ ހުރިހާ މާތްކަމެއް ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. ޞަލަވާތް ކިޔެވުމަށް ފަހު ބަންގި ދުޢާ ކިޔުން ވެސް މުސްތަޙައްބު ވެގެންވޭ. އެއީ މި ފަދައިން ކިޔުން. اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته إنك لا تخلف الميعاد. رواه البخاري وحسن إسناده ابن باز. މާނައީ، އޭ މި ފުރިހަމަ ގޮވާލުމާ މި ޤާއިމްވާ ނަމާދުގެ ވެރި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ވަސީލަތާ މަތިވެރިކަން ދެއްވާނދޭ. އަދި އިބަ ﷲ އެކަލޭގެފާނަށް ވަޢުދު ކުރެއްވި ޙަމްދު ލިބިގެންވާ މަޤާމަށް އެކަލޭގެފާނު ފޮނުއްވާނދޭ. ހަމަ ކަށަވަރުން އިބަ ﷲ ވަޢުދާ ޚިލާފުވެ ވޮޑި ނުގަންނަވަމުވެ. إنك لا تخلف الميعاد. މި ޢިބާރާތަކީ އަލްއިމާމް ބައިހަޤީ އިތުރަށް ރިވާ ކުރައްވާފަވާ ޢިބާރާތެއް. ބަންގި ގޮވާ މީހާގެ ކިބާގަ ހުންނަންޖެހޭ ބައެއް އަދަބުތައް. އެކެއް، މާތް ﷲ ގެ ވަޖުހުފުޅަށް އެދިގެން ބަންގި ގޮވުން. އެބަހީ އެކަމުން ދުނިޔަވީ އެއްވެސް އެއްޗަކަށް ނޭދުން. އެއްވެސް އުޖޫރައެއް އެކަމުގެ މައްޗަށް ނުހޯދުން. ދޭއް، ދެ ޙަދަޘުން ޠާހިރުވެހުރެ ބަންގި ދިނުން. ތިނެއް، ޤިބުލަޔަށް ކުރިމަތިލާގެން ކޮޅަށް ހުރެ ބަންގި ދިނުން. ހަތަރެއް، حي على الصلاة ކިޔާ ހިނދު ކަނާތްފަރާތަށް ބޮލާ ކަރު އަނބުރާލުން. އަދި حي على الفلاح ކިޔާ ހިނދު ވާތްފަރާތަށް ބޮލާ ކަރު އަނބުރާލުން. ފަހެއް، ބަންގި ދޭއިރު ދެ ކަންފަތަށް ދެ އިނގިލި ލުން. ހައެއް، އަޑު ހަރުކޮށް ބަންގި ދިނުން. ހަތެއް، ކޮންމެ ދެ ކަލިމައެއްގެ ދެމެދަށް ހުއްޓަމުން ލަސްލަހުން ބަންގި ދިނުން. އަދި ޤަމަތް ދޭއިރު ހަލުވިކޮށް ޤަމަތް ދިނުން. ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތައް. އެކެއް، ނަމާދު ވަގުތު ވަދެއްޖެކަން އެނގުން. ނަމާދު ވަގުތު ވަދެއްޖެ ކަމަށް ބޮޑަށް ހީވުން ވެސް ފުދޭނެ. ފަހެ ނަމާދު ވަގުތު ވަދެއްޖެ ކަމަށް ޔަޤީން ވެއްޖެ މީހާ، ނުވަތަ ވަގުތު ވަދެއްޖެ ކަމަށް ބޮޑަށް ހީވެއްޖެ މީހާ ދަންނައޭ. ފަހެ އޭނާޔަށް އެ ނަމާދު ކުރުން ހުއްދަވެއްޖެ. ދޭއް، ބޮޑު ޙަދަޘުންނާ ކުޑަ ޙަދަޘުން ޠާހިރުވެ ހުރުން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. وإن كنتم جنبا فاطهروا. އަލްމާއިދާ ސޫރަތުގެ ހަވަނަ އާޔަތް. މާނައީ، އަދި ތިޔަބައިމީހުން ޖުނުބުވެރިންކަމުގަ ވާނަމަ ފަހެ ޠާހިރުވާށޭ. އަދި މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުނު ޢުމަރުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. لا يقبل الله صلاة بغير طهور ولا صدقة من غلول. رواه الجماعة إلا البخاري. މާނައީ، ވުޟޫއަކާ ނުލާ ﷲ އެއްވެސް ނަމާދެއް ޤަބޫލެއް ނުކުރައްވައޭ. އަދި ޚިޔާނަތަކާއެކު ޞަދަޤާތެއް ޤަބޫލެއް ނުކުރައްވައޭ. ތިނެއް، ޖިސްމާ، ހެދުމާ، ނަމާދު ކުރާތަން ޙިއްސީ ނަޖިހުން ޠާހިރުވުން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. وثيابك فطهر. އަލްމުއްދައްޘިރު ސޫރަތުގެ ހަތަރުވަނަ އާޔަތް. މާނައީ، އަދި ކަލޭގެފާނުގެ ހެދުންކޮޅު ޠާހިރު ކުރައްވާހުށިކަމޭ. އަދި މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، އެއްދުވަހަކު އަޢުރާބީންގެ މީހަކު މިސްކިތަށް ކުޑަކަމުދާން ފަށައިފި. އެކަން މަނާކުރުމަށްޓަކާ މީސްތަކުން ތެދުވި ހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، އޭނާޔާ ނުބެހި އޭނާ ދޫކޮށްލާށޭ. އަދި އޭނާ ކުޑަކަމު ދިޔަ ތަނަށް ފެންބާލިދީއެއް އޮއްސާލާށޭ. ފަހެ ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ފޮނުއްވުނީ މީސްތަކުންނަށް ފަސޭހަ ކުރާ ބައެއްގެ ގޮތުގައޭ، އުނދަގޫ ކުރާ ބައެއްގެ ގޮތުގައެއް ނޫނޭ. رواه أحمد والبخاري وأبو داود والترمذي والنسائي وابن ماجه. ހަތަރެއް، ޢައުރަ ނިވާކުރުން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. يا بني آدم خذوا زينتكم عند كل مسجد. އަލްއަޢުރާފް ސޫރަތުގެ 31 ވަނަ އާޔަތް. މާނައީ، އޭ އާދަމުގެ ދަރިންނޭ، ކޮންމެ ނަމާދެއްގެ ވަގުތު ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ޒީނަތުގާ ހިފާހުށިކަމޭ. އެބަހީ ޢައުރަ ނިވާވާ ވަރުގެ ފޭރާމެއް ލާށޭ. ފަހެ ފިރިހެނަކުނަމަ ފޫޅާ ކަކުލާ ދެމެދު ނިވާކުރަން ޖެހޭނެ. އަދި ދެ ކޮނޑުން ކުރެ އެއް ކޮނޑުވެސް ނިވާކުރަން ޖެހޭނެ. އަދި އަންހެނަކުނަމަ މޫނާ ދެ އަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު ނިވާކުރަން ޖެހޭނެ. ފަހެއް، ޤިބުލަޔަށް ކުރިމަތިލުން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. فول وجهك شطر المسجد الحرام وحيث ما كنتم فولوا وجوهكم شطره. އަލްބަޤަރާ ސޫރަތުގެ 144 ވަނަ އާޔަތް. މާނައީ، ފަހެ މަސްޖިދުލް ޙަރާމާ ދިމާޔަށް ނަމާދުގަ ކަލޭގެފާނު ކުރިމަތިލައްވާށޭ. އަދި ތިޔަބައިމީހުން ވީ ކޮންމެ ތަނެއްގަ އެ ޙަރަމްފުޅާ ދިމާޔަށް ކުރިމަތިލާށޭ.